ইফতারি কিচ্ছু ভালা লাগের না, দিন যায় না হেনে, লাগের যেমন আটকিয়া বই রইছে। ই কয়টা দিন জানে কর ঠেকাইয়া লইয়া যাইতাম গি। আসসালামু আলাইকুম my sweet viewers, welcome back to my channel Sylheti UK blogger. আর আমি ইমা আছি আপনারার লগে। আশা করাম আপনারা সকলে যে যেখান থাকি বইয়া ব্লগ দেখরা সবাই সুস্থ আছইন, ভালা আছইন। আলহামদুলিল্লাহ, আমরাও সুস্থ আছি, ভালা আছি, আর অনেক বেশি খুশি আছি। আল্লাহর কাছে লাখ লাখ শুক্রিয়া। তো এখন বাজের অইলো গিয়া ঠিক ওলান 10টা অইবো। আলিশারে স্কুলো দিয়া পরে আমরা একটু টাউনো শপিং করলাম। আর এখন আলিশার স্কুলো আছিল 10টার সময় কি অ্যাপয়েন্টমেন্ট, তো তাইর স্কুলো আওয়ার পরে তাইর লাগি 1 মাসর ছুটি লইরাম আমরা, একটা form fill up করা লাগে। তো আলিশার আব্বুয়ে form fill up কররা, আর আমি একটু অংশ আপনারার লাগি রেকর্ড করছি। আর দেখলাম যে তারার টিচার অকলে যে কত যত্ন সহকারে বাচ্চাইন্তরে পড়ায়, আর তারা বাচ্চাইন্তর লগে বাচ্চাইন্তর লাখান আর কি বিহেভ করিয়া খেলাইয়া খেলাইয়া তারারে সব কিছু শিখায়। আর আমরা বাংলাদেশর কথা মনো করাম, কইরাম ইয়া, আমরা তো দেশো মাঝে মাঝে স্কুলো না যাইবার লাগিও অনেক কান্দিছি, ফাঁকি দিবার লাগি। আর তারা স্কুলো না গেলে কান্দইন। আলিশা তো শনি রবিবারে স্কুল অফ থাকলে তাই কান্দে, তাই যাইতো সকালে, তাইর একটা রুটিন অই গেছে। তো যাই হোক, এখন আলিশারে স্কুলো দিয়া জিবরানরে তার খালামণির ঘরো থইয়া আমরা একটু শপিং করমু। আর আমার আজকের ব্লগ একদিনর কুনু ব্লগ নায়, আমি 3-4 দিনর ব্লগরে জোড়াতালি দিয়া আপনারার লগে শেয়ার করমু, কারণ তো বিজি। আর অইছে গিয়া ফুল ব্লগ দেখলে বুঝতা পারবা। আর এখন যাইরাম প্রাইমার্কো, আর প্রাইমার্কর মেবি আজকে আমার ফার্স্ট ব্লগ আপনারার লগে শেয়ার কররাম। আমি অনেক দিন পরে প্রাইমার্কো গেছি। আসলে গেলে অবায় গেলে হবায় বারইয়া আওয়া অই যায় বা জানি না, আমার কাছে মনে অর অনেক দিন পরে আইছি। আর ঝামেলায় ঝামেলায় যায় গি। আর ই কয়দিন থাকি তো আপনারা যারা রেগুলার ভিউয়ার্স তারা তো জানইনউ যে আমরার সিচুয়েশন কিতা। তো আমরার টাউনর লাগা টাউন, আমরার টাউন থাকি আইতে 10 মিনিট লাগে ই টাউনো প্রাইমার্ক। আমরার টাউনো কুনু প্রাইমার্ক নাই, না থাকলে হয়তো বা আটিয়া উটিয়া আওয়া গেলো অনে। তো আর ই সাইডে দি কম বেশ আওয়া পড়লে এমনে অন্যান্য কি এখান থাকি আইয়া দেখিয়া যাই গি, প্রাইমার্কো হামানি অয় না। আর আমি তো আর বারাইলে একবারে টাইম শর্ট লইয়াউ বারাই, আপনারা তো কম বেশ দেখছইন। তো যাই হোক, এখন আমি প্রাইমার্কর ব্যাগর সাইডে দিয়া আইছি, আর ওলান জুতা ওগুলা কি দেখরাম, আর টুকটাক শপিং কররাম। আর আমি শপিংগুলা শেয়ার করতা পারতাম না, কারণ আমি অনেক অনেক বেশি আসলে বিজি, যার কারণে খালি শপিং করিয়া করিয়া আনিয়া রাখরাম। আর অইছে গিয়া যেবায়দি ফাঁক পাইরাম, হারাইরাম, আর যে শ্যুট করতাম ইলান কুনু সিচুয়েশন নাই। আর অনেক দিন অই গেছে ব্লগও দিরাম না, আর কই অনেকে মিস কররা, অনেকে কইরা আপু ব্লগ দেও না কেনে, কই আপনারারেও জানাই আমার একটা খুশির খবর। সো আর সবে দোয়া করবা। আর আসলে খুশি কিতা কইতাম, 5-6 বছর অই গেছে দেশো যাইরাম, আপনারা তো কম বেশ সবাইউ জানইন যে বাংলাদেশর নাম হুনলে কতটা খুশি লাগে। আর হুট করি যাওয়ার কি প্ল্যান, কারণ আখতা ধরি আমার শ্বশুর অসুস্থ, যার কারণে আমরা যাইরাম। আর কুনু প্ল্যান নাই, নাইলে হয়তো বা আরও ইলান হিবিজিবি লাগলো না অনে। তো দেশো যাইতে অইলে তো জানইন কম বেশ কত জিনিসপত্র গুছাইয়া গাছাইয়া নেওয়া লাগে, নিজর কততা বা কেউরর কিছু দিতে অইলে। তো বুঝতা পাররা এভরিথিং, আপনারা তো আর বুঝরা যারা বাইরা থাকইন। তো আমরা নেক্সটো আইছি, নেক্সটর হোম সাইটে আইছি, একটু সময় আপনারার লাগি রেকর্ড করছি, কারণ আমি হাজার ব্যস্ততার মাঝেও দেখছইন নি আইয়া এক মুখর দিছি। ই সময় আলিশার আব্বুয়ে তাইন কিতা তানর চয়েস করা, কইরাম, "তে আর তুমি তুমার চয়েস করো, আমি আই দেখি।" তো তাইন ই সময় না, ও তাইন লইলাইছইন, লইয়া আর কি সময় আর কি পয়সা দিয়া আইরা আর কি, পে করিয়া আইরা। এখন আমরা যাইরাম নিচে, ওলান আর কি কয়দিন থাকি এক সারা অবায় থাকি অবায়। সকালে 8:30টাত আলিশার স্কুলো যে সময় দেয়, ওই সময় আমরা রেডি অই যাই একলগে, আমি আর তাইন। আর জিবরানরেও রেডি করিলাই, নাস্তা উস্তা করাইয়া পরে চাচার ঘরো নাইলে আফার ঘরো তারে থইয়া আমরা বারাই যাইরাম আর কি, দুমছে শপিং চলের। তো পরে একবারে আলিশারে স্কুল থাকি লইয়া আইয়া ঘরো আইরাম, বা কুনু সময় যদি দেখা যায় যে আলিশারেও কি আফায় অথবা চাচায় আনা লাগের, আনিয়া রাখা লাগের, আমরা শপিং টপিং আর কি দৌড়াদৌড়ি যার গিয়া। তো এখন আমরা আইছি টেস্কোত, টেস্কোত আইয়া একটু সময় রানিং দিয়া কি যেতা যেতা লাগে ওগুলা লইরাম। আর আসলে শপিংও গিয়া যে অনেক কিছু আপনারারে ডিটেলস ভাঙ্গিয়া দেখাইমু, তা তো সম্ভব নায়, কারণ একটা দুইটা শপিং বা নিজর শপিং অইলে ঠিক আছিল, আপনারারে দেখাইলাম অনে। আর ইতা তো শপিংগুলা খুবই গুরুত্বপূর্ণ যায়, কিছু ভুলি গেলে পরে, তো বুঝতা পাররা দেশো যাইরাম। এখন যাইরাম আমরা টিজে ম্যাক্সো। ঘরো আওয়ার পরে আলিশা জিবরানর ও সাইড রেকর্ড করছিলাম, তো আপনারার লগে শেয়ার করলাম। তারা যে সুন্দর বইয়া বা ফুয়া ফুড়ি ফ্রুট খাইরা, তো আমি যদি দেই আলিশা জিবরানে কুনু সময় ফ্রুট খায় না, তো তার আব্বুয়ে যদি ওলান লইয়া বই থাকে, বইনতে খায়। তো ওলান আর কি আমরা আজিও করছি, এটা যেটা যেটা আর কি রেকর্ড করছি, ওগুলা আপনারার লগে শেয়ার করা। মাঝখানো আর কইলাম না নি যে আমি একদিনে কোনো কিছু রেকর্ড করি আপনারার লগে আজকের ব্লগও শেয়ার করলাম না। তো আলিশার আব্বু আমি আবারও এর বাদর দিন আর কি শপিং করিয়া আইলাম। এর মাঝে খাওয়া দাওয়াও চলের, রান্দা বাড়াও চলের। আর এখন আমরা কিতা করলাম, ফ্রিজর যেটা যেটা মাছ মাংস আছে আর কি, ওগুলা শেষ করার ট্রাই করলাম। তরকারি উরকারি কম খাইয়া কি মাছ বুনা ওগুলা খাইলাম। আর এখন ওলা নাকি রান্দা বাড়া করিয়া বেশি বেশি করি একলগে রান্দা ট্রাই করলাম। তো রান্দিয়া পরে ওলা নাকি চক্করো বারই। তো এখন আমরা আইছি একটা ইন্ডিয়ান শপও, আমার শপিং করা লাগে, কারণ তো বুঝতা পারা আমার লাগি প্লাস যারা অনেকর লাগি গিফট করা লাগে, তো ওগুলা কি দেখরাম কিনিয়া নিমু। তো ওই শপর আর কি ড্রেস গুলাইন আছিল রিজনেবল প্রাইসে, বাট জানি না অত দাম লাগের আর কি কইতে। আর কিছু ও দোকান থাকি শপিং করছি, আরও কয়েক দোকান থাকিও শপিং করছি। আর একটা দোকানও জাস্ট তারা কেউ পারমিশন দিছে যে করবার লাগি, ভিডিও রেকর্ড করার লাগি। আর অনেক দোকানও তো তারা পারমিশনও দেয় না আসলে, তো যার কারণে শ্যুট করছি না। তো এখন আমরা দেখমু, আশা করাম আপনারার কাছে ভালা লাগবো, আপনারাও দেখবা। তো শাড়ি, ড্রেস, কতটা যে লাগে, হিজাব, বুরকা, তারপরে এক দোকানো গিয়া যদি শপিং করা যাইতো, তাইলে হয়তো বা করিলাম। বাট একটা এক এক সেকশনও পার্ট পার্ট থাকে। তো ও দোকানো যাও, তো ও দোকানো যাও, মানে এমন কোনো শপ নাই যে আমরা চক্কর দেওয়া পড়ছে না কয়দিনের মাঝে। তো পাউন্ডল্যান্ড থাকি দরিয়া, সেভার্স, অল সে সব আর কি, ছোটোখাটো বড় সব ধরনের শপ থাকি ঘুরাইয়া কারাইয়া যেটা লাগে সব কিছু লইয়া আমরা প্যাকিং উকিং করাম। আর তো কইলাম না নি, আমি কিন্তু শপিংগুলা আস্তে আস্তে ট্রাই করমু আপনার লগে শেয়ার করবার লাগি। যে সময় যে একটা ইউজ করমু বা কোনো সময় দেখা যায় যদি শেয়ার করার মতো, তাইলে অবশ্যই শেয়ার করমু। আর হইছে গিয়া, এখন আমরা পাউন্ডল্যান্ডও কিছু শপিং করছি, সেভার্সও আইছি, সাবন, তারপরে কিতা কিতা যেটা যেটা লাগে, ক্রিম, দেশো যাইতে তো কতটা নেওয়া লাগে, ওগুলা কিনলাম একলগে। স্প্রে স্প্রে আর কি যেটা লাগে, এভরিথিং আর কি লইছি আমরা। তো ওগুলা সেটিং করিয়া করিয়া আর কি বাস্কত অলরেডি ভরা হয়ে গেছে। আর বেশিরভাগ খানি, আলিশা জিবরানোর খানি, নেফি ওগুলা নিলাম আমরা। তো ওগুলা কিন্তু অলরেডি অনেক জাগা জুড়ি লাইছে। লাগের লাগেজ আর কি ফুল হয়ে গেছে অলরেডি। সাতটা আটটা কমপ্লিট হয়ে গেছে লাগেজ, আর আটটার উপরে হয়তো বা আমরা নিতামও নায়। আর আতো তো হ্যান্ড লাগেজ তো নিতামও পারতাম না, কারণ আলিশা জিবরানরেও সামলানি লাগবো। তো এখন আমরা আইছি মরিসনো, মরিসনো আইয়া যেটা যেটা কি টুকটাক তারার খানি ওগুলাও নিলাম। তো কয়ে কিছু খানি উনি নেই, তারা একবারে যেটা না খাইলে না হয়। তো এটা বাংলাদেশও খানিগুলা জানি না ভালা হইব কিনা। অনেকে সবাই কইয়া দিরা যে তারা আর যে সাথে নেওয়ার নেও, তারা খানিগুলাই নিবার লাগি। তো ট্রাই করাম যে তারা সবটা নিয়া পরে যেটা বাকি থাকে নিমু। আর তো আমরা এখন কি মরিসনো আছি। তো যারা নতুন আমার চ্যানেলো ঘুরাঘুরি করা, তারারে কইরাম সাবস্ক্রাইব করার কথা ভুলবা না, আর অবশ্যই বেল বাটনটা প্রেস করিয়া রাখবা। আর যারা করি আমার লগে আছেন, thank you so much and so much love. আর আপনারা অবশ্যই অবশ্যই সবাই কমেন্টস করিয়া জানাইবা ভালা আছেন নি, আমার লাগি দোয়া করবা, যাতে আমার লাগি দোয়া করবা বিশেষ করি, কারণ আমি একটু এলোমেলো টাইপের। আমি একটু যদি নাকি কিছু প্রেশার পড়ি যায় মাথার মাঝে, আমি একবারে এলোমেলো হয়ে যাই। তো আসলে জানি না এই কয়দিন থাকি লাগের যে আমি একটু বেশিও মানে থিঙ্ক করলাম কিলান কিতা করতাম না করতাম, ওগুলাও আবার খুশিতেও আর কি পেট ভরি গেছে। তো খুশি এক্সাইটেড সকলতা মিলাইয়া আর কি ধরলাও গুল খাইলাইছি। তো গত কালকে আমার আফা আইছইন, তো আফায় কইরা তুই ব্লগ দেস না কেনে, সবাই তো তোরে মিস কররা, তানরেও অনেকে জিকা কররা আমি ব্লগ দেই না কেনে, বা আমারেও অনেকে জিকা কররা, কইতে আচ্ছা ওকে দিমুনে। আর অত দিলাম। আর অবশ্যই দেশো গিয়া আপনারার লগে আমি যেটাও করি না করি সব কিছু শেয়ার করমু। আর দোয়া করবা বিশেষ করি, কারণ আমি অনেক বেশিউ চিন্তার মাঝে আছি যে বাক্কা লং টাইম আর ফার্স্ট টাইমও যাইরাম তারারে লইয়া আমি। তো সব কিছু ঠিকঠাক অইতো, ইনশাল্লাহ সব কিছু ঠিক অইবো। আর সব কিছুর পরে আমি বেশিউ এক্সাইটেড, কোন সময় যে দিন যার না, লাগের যে লাস্ট কয় দিনগুলা কি আমার শেষ অর না, কোন সময় শেষ অইতো আর যাইতাম গিয়া। তো আশা কররাম আপনারার কাছেও আমরার শপিং টপিং ঘুরাঘুরি ওগুলা ভালা লাগের। আমি রান্দা বাড়া বা শেয়ার করার মতো কুনু কিচ্ছু আপনারার লগে শেয়ার কররাম না। তো যাই হোক, আস্তে আস্তে একটু সব কিছু ঠিক হোক, আমরা সব কিছু মানে সেটিং করি, ওগুলা আপনারার লগে শেয়ার করমু। কাইল পরু লাগাত অবশ্যই ব্লগ দেওয়ার ট্রাই করমু। আরও কিছু ভিডিওগুলা জমা অই গেছে। আজকে আমি অতটুকু আর আপনারার লগে শেয়ার কররাম। ভালা থাকবা, আমরার লাগি দোয়া করবা। আর ঠিক আরক দিন 11:30টার সময় আলিশারে স্কুল থাকি আনরাম। আর তাইরে স্কুল থাকি আনিয়া আবারও রান্দা বাড়া শুরু অই গেছে, আর সব কিছু এলোমেলো। তো আজকের ব্লগ অতটুকু, কথা অইবো আমার পরবর্তী ব্লগো। ভালা থাকউক্কা, আল্লাহ হাফিজ।